আসসালামু আলাইকুম গাইজ, অনকু আমি আছি কোর্ট পয়েন্টর সামনে। আর অনো দেখরা আপনারা হকার মার্কেটো আছে ঘড়ি দোকান। আপনারা এখানে চিপার প্রাইসে ঘড়ি পাইতে পারইন, 100 তনে বা 50 তনে 500 টাকার ভিতরে খুব ভালা ভালা ঘড়ি, যেগুলা আপনার মার্কেটো কিনতে গেলে প্রায় 500 টাকা, 800 টাকা, 1000 টাকা লিটার। আমরা প্রথমে ভাইর গেছে জানমু, ভাই, আপনার কাছে সবচাইতে কম দামে আপনে কোন ঘড়িটা দেইন মানষরে? সবচাইতে কম? সবচাইতে কম দামে। সবচাইতে কম দামে। এটা কত রাখবা সবচাইতে কম প্রাইসের মাঝে? সবচাইতে এগুলোর দাম একবারে 150 টাকা। একবারে কম, কমের মাঝে 150 টাকা। এটা 350, 400 টাকা বিক্রি হয়। ও, তে এর চেয়ে আর কমে পাইতাম না নি? জি না, এর কোনটা? চেয়ে কম না। তে আমরা যদি এর চেয়ে একটু ভালা ঘড়ি যাইতাম চাই, কোনটা পাইমু? এর চাইতে ভালা ঘড়ি দিলে আপনার ওগুলো পাওয়া যাবে। দেখেন আপনার স্টিলের ফ্রেম, খুব ভালা একটা ঘড়ি, দেখতেও সুন্দর লাগে। তো এটা কত বেচইন আপনারা? এটা একবারে 180। ভালা বেচইন। কোনটা তো পারা 180 টাকা আপনারা খুব ভালা কোয়ালিটি একটা ঘড়ি পাইলিরা। আর আমরা যদি এরকম লেডিস ঘড়ি ওগুলা যাই, এটা কিলা রাখইন আপনারা? এগুলো হইলো গিয়ে আপনার দাম হইলো গিয়ে 150 টাকা বিক্রি। আপনারা দেখরা লেডিস ঘড়ি প্রায় ব্রেসলাইটর লাখান, খুব সুন্দর। ও যে কোনো মহিলা ফিনলে খুব সুন্দর লাগবো, বা কোনো প্রোগ্রাম অনুষ্ঠানো ফিনলে, বিয়ার অনুষ্ঠানো বা এমন প্রোগ্রামো ফিনলে। আর এবার আমরা যদি যাই ক্যাসিও ঘড়ি, এটা কিতা অরিজিনাল ক্যাসিও নি ভাই? জি, অরিজিনাল। তো এটা কত? ওয়াটারপ্রুফ ভাই। Waterproof Casio. এটা কত করি বেচইন আপনারা? এগুলা 120 টাকা পিস। তো আপনারা দেখরা অরিজিনাল ক্যাসিও ঘড়ি, যেগুলা পানি ঢুকে না, 120 টাকা করি পাইলিরা। খুব ভালা আসলে, চিপেস্ট প্রাইসে পাইরা। তে আমরা যদি একবারে হাইয়েস্ট দামো যাই, কোন ঘড়িটা, মানে দামি ঘড়ি, দাম? আপনার রাবারের মাঝে ওগুলো। রাবার মাঝে। আর হইলো চামড়ার মাঝে হইলো। চামড়ার মাঝে হইলো ওগুলা। আপনারা দেখরা একটা রাবারর, একটা চামড়ার ঘড়ি। চামড়া 200 টাকা দাম। আর রাবারর? এগুলো হইলো গিয়ে 150 টাকা দাম। আপনারা দেখরা 200 টাকা আর 150 টাকা করি দাম। আসলে খুব সুন্দর সুন্দর ঘড়ি, যারা গিফট করার লাগি আসলে পারফেক্ট। হয়তো এটা বছর পর বছর যাইতো না, কিন্তু সেটা যদি গিফট দেইন, 3-4 মাস আরামসে চালাইতে পারবো। আচ্ছা, এর বাদে যদি আমরা, আপনারা দেখতা পাররা, ও সাইডে খুব কালারফুল ঘড়ি আছে, প্লাস্টিকর বেল্ট, রাবার। রাবারর belt, Puma, Puma কোম্পানির ব্র্যান্ডিং দেওয়া। তো এটা কত করি বেচইন? পুমা 200 টাকা। ও দেখা একটা কালার আছে, খুব সুন্দর কালার আসলে। 200 টাকা আসলে অত সুন্দর ঘড়ি পাওয়া যায়, ভাবা যার না। তো ভাই, আপনারা ডেইলি কত টাকার সেল দেইন আপনারা মনে করেন? সেল হয় আপনার 3000, 3500, 4000। 3-4 হাজার টাকা তো সেল অইলে মোটামুটি 1000, 1500 বাড়ে। না, 200 টাকা বাড়ে। 3000 টাকা সেল অইলে। ও, আসলে চিপেস্ট প্রাইসে বেচলে তারা বেশি লাভ করে না। কমে বিক্রি হতো, সীমিত লাভে। আর যদি একটু বেশি সেল হয়, তারা বেশি লাভ অইবো। তো আপনারা দেখতা পাররা ঘড়ি অকল। আর অনো আছে আরো কিছু লেডিস কালেকশন দেখরা। এগুলা প্রাইস গুলা কত করি? এগুলা প্রাইস হলো গিয়ে 150 টাকা। লেডিস। ও ভাই। লেডিস। দেখরা ভাই, 150 টাকা করি ঘড়ি, খুব সুন্দর সুন্দর। ও একটা ঘড়ি দেখরা লাল, আসলে খুব সুন্দর ঘড়ি। 350 টাকা। 350 টাকা করি। আসলে দেখতে দামি লাগে। 500, 550। একটু খুলিয়া দেখি ঘড়িটা। ওয়াও, দেখতা পাররা। আসলে 350 টাকা অইলেও খুব দামি ঘড়ি লাগে। আপনে কেউরে বার্থডে গিফট দিতা পারবা, বা অন্য কেউরে চাইলে আপনার পার্সোনাল কেউ থাকলে গিফট দিতা পারবা। আচ্ছা, thank you ভাই, আপনার লগে দেখা করিয়া বা চিপেস্ট প্রাইস জানিয়া খুশি অইলাম। অন্য সময় দেখা অইবো, তে ভালা থাকবা। ওকে। ভাইর নামটা কিতা কইছিলা? রুবেল। রুবেল ভাই, আপনারা কেউ বন্দর বাজার আইলে, কোর্ট পয়েন্টর সামনে আইলে, যদি ঘড়ি উড়ি কিনতা চাইন, রুবেল ভাইর দোকানো আইবা, অনো আইলেও আপনারা পাইলিবা তাইন দোকান। আর তাইন নয় আইলে আশা করি কমে রাখবা। Thank you ভাই।